క్రీస్తు సంఘం ఆరాధించే సంఘముగా ఉండాలి. నన్ను ఆరాధించేవారు ఆత్మతోనూ సత్యముతోనూ ఆరాధించమని బైబిల్ చెబుతుంది. చాలామంది ఆరాధించాలి కాబట్టి ఆరాధించాలని కొంతమంది చేతులు సెలవెట్టుకొని మరి కొంతమంది బొమ్మలు చేసి ఆరాధిస్తున్నారు. దేవుడు ఆత్మతోనూ సత్యముతోనూ ఆరాధించమని చెప్తున్నాడు. దేవుడు చెప్పనివి బైబిల్లో లేనివి అలా ఎన్నో ఆరాధిస్తున్నారు. జాగ్రత్త, దేవుడు ప్రతిదీ చూస్తున్నాడు. నువ్వు అలా ఆరాధిస్తున్నావో, ఏ రీతిగా అలా ఆరాధిస్తున్నావో దేవుడు చూస్తున్నాడు. దేవుడు ఆయన తన మహిమ కొరకే నరుని సృజించాడు. ఆయన చిత్తం ప్రకారం, ఆయన ప్రణాళిక ప్రకారం సృజించాడు. దేవుడు నరునిలో ఊపిరి పోశారు. ఎందుకంటే నరుడు దేవుని మహిమపరచాలి అని. ఆత్మలో ఆనందించడం అంటే దేవుడు ఆత్మలో పరవశిస్తూ కన్నీళ్లతో ఆరాధిస్తూ పరిశుద్ధాత్మను కోరుకోవడమే ఆత్మలో ఆరాధించడం. సత్యముతో ఆరాధించడం అంటే దేవుడు మా జీవితంలో కార్యములు చేస్తాడనే ధైర్యంతో, అదే సత్యముతో దేవుని ఆరాధించడం. కానీ ఎవరూ ఇలా ఆరాధించడం లేదు. క్రీస్తును ఆరాధించాలి కదా అని ఆరాధిస్తున్నారు తప్ప నిజంగా దేవుడిని ఆత్మలో ఆరాధించడమే లేదు, ఆయన మహిమపరచడమే లేదు. నీ జీవితంలో దేవుడిని ఎంతగా అయితే నువ్వు ఆరాధిస్తావో అంత గొప్ప ఆశీర్వాదాలు నువ్వు చూస్తావు. ఎంతగా నువ్వు అయితే ఆరాధించలేవో అంత ఆశీర్వాదాలు తక్కువ అయిపోతాయి. కనీసం ఇప్పటి నుంచైనా మనం మారి క్రీస్తును ఆత్మతోనూ సత్యముతోనూ మనం ఆరాధిద్దాం. క్రీస్తు యొక్క దైవ ఆశీర్వాదములు, దైవ కార్యములు మనం చూద్దాం. అందరికీ నా వందనములు తెలియజేస్తున్నాను. మన ఇమ్మానుయేల్ గాస్పెల్ ఛానల్ చూస్తున్న మీ అందరికీ నా ధన్యవాదాలు. అలాగే ఇమ్మానుయేల్ గాస్పెల్ సేవ పరిచయం దయచేసి సబ్స్క్రైబ్ చేయండి.